ยังวะ อีหยัง 21 เจ้าล่ะ มายัง เอามาแล้ว มาแล้ว มาแล้ว เว้าออกมา สิได้ยินเสียงชัดแจ๋วชัดเจนเลยครับ มันไปเปิดเบิ่งในเครื่องของ บ่เว้า บ่ มีอยู่บ่ เว้า เครื่องไง ใส่เบิ่ง มันพังแล้ว เออ บ่ นี่มันนี่ได้อยู่นี่ คันมันออกไฟได้อยู่ มันพังแล้ว เออ โอ้ย ตั๊กแตน จักพันอยู่ในนี่ มันกำลังเซิงกัน มันก็สิไข่ในนี่เนาะ มัน พันกว่าตัว 1,000 กว่าตัว จับคู่เซิงกันเกือบทุกตัวโลด มันออกไข่แล้ว เออ มันไข่ใส่นี่เลยเห็นบ่ มันไข่ใส่ดิน โอ้ ไข่ใส่ทราย เฮาก็สิฝังไปในหั่น ลูกก็สิใหญ่ขึ้นมา มันเฮ็ดจังใด อันมุงๆ ข้างหน้าเฮ็ดหั่ง เฮ็ดโรงเรือนมันใหม่บ่ เฮ็ดโรงเรือนเพิ่มบ่ มุงๆ ข้างหน้าไหม มุงใส่โค้งนั่นบ่ หรือโค้งๆ ไหม แม่นโค้งเฮ็ดเพิ่ม ได้ขายแล้วไปนี่ บ่ ยังเสียเพาะไข่ หรือทดลองเฮ็ดไว้ เฮ็ดไว้เพาะพันธุ์ก่อนบ่ หญ้านี่หญ้าอิหยัง หญ้าหวาน หญ้าหวาน พวกหญ้า หญ้า เขาหวาน เขาได้เลี้ยงให้งัวบ่หญ้า เลี้ยง งัวก็กิน ใช้ไข่มัน มันก็ได้กินงัวล่ะ กินไอ้ เห็นในยูทูบเขาเฮ็ดเป็น เป็นหญ้า เขาเฮ็ดซ้ำสูงส่ำใดเนาะ เรื่องสูงส่ำเฮือนนี่ล่ะมั้ง แม่น เขาเฮ็ดเป็นโรง แม่นคนย่างเข้าไปได้เลย แม่น เฮ็ดจั่งซั้นก็ได้ ก็คือเป็นจั่งซั้นเลย เฮ็ดจั่งซั้นมัน บ่มีที่บ่ มันต้อง เขาต้องมุง มุง ต้องต่อเพิ่มต่างหากเนาะ แม่น แล้วแป้ง โอ้ย มีคนเขาเบิ่งหลายอยู่ตัวนี้ กำลังเฮ็ด ขี้ไข่ ใน เอาให้เอาลง เอางานลงติ๊กต็อก ก็เลยต้องเฮ็ด ขี้ไข่มัน นี่ไข่ข้างนอกก็มี ไข่ว่าข้างนอก โอ้ นี่ไข่จังซี่บ่ โอ้ คือไข่ของหอยเชอรี่เนาะ เออ ไข่จังซั่นล่ะ บ่แม่นไข่เดียวเด้ ไข่หนึ่งตั้งหลาย แซ่บ เอามาไข่หนึ่งก็เป็นร้อยเป็นพันแล้ว ตัวนี้เป็นหยังนี่ มันนอนบ่ มันตาย มันน้องก้าว มันนอนบ่ มันตาย มันน็อก ฝน อ๋อ มันน็อกฝน ที่จริงพวกมันนี่มันอันนี้ แม่น มันปรับตัวบ่ทัน แม่น ว่าง่ายคือ จากร้อนไปเย็นก็คือตายเลย แม่น เวลาเขาไป มันร้อนนี่บ่เป็นหยัง เห็นบ่แม่ เขาเฮ็ดเป็นคู่เป็นคู่ เห็นบ่ นี่เรามันสิเข้าไข่เนี่ยนะ มันมักอากาศหนาว เออ บรรยายมัน อธิบายให้ฟังมัน เลี้ยงมาโดนปานใดแล้ว ฮะ เลี้ยงมาโดนปานใด เดือนหนึ่งแล้ว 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 บ่ฮู้แล้ว บ่ได้เป็นคนเลี้ยงเนาะ น้องก้าวก็ไปเอาโทรศัพท์เบิ่งเจ้าของเด้ล่ะ ถ้าโทรศัพท์อีกเครื่องนึงก็เบิ่งเจ้าของ มันพังแล้ว เอ้า บ่มีเครื่องใส่แล้วบ่อยู่นี่ มี แต่ว่าตัวนี้แบตมันเสื่อม ต้องไปเปลี่ยนแบตใหม่ แบตไอโฟนมันน่าสิบ่มีแล้วมั้ง ไอโฟนรุ่นเก่าแหละ นี่เขามีขายเบิดนะ ลาซาด้า มีเบิด เออ สั่งมา มันไข่หรือเปล่า มันสิยอมลงไข่ เราเบิ่งตั๊กแตน ถ้าตั๊กแตนนี่ก็ปลาตังก้า ตั๊กแตนบาปิก้า นี่แล้วไปจับอยู่ทุ่งกุลาใช่ไหม ออก ได้ เห็นทุเรียน ออก 5 โมงแลง กลับมา 4 ทุ่ม 5 ทุ่ม ได้คนละกระสอบ คนละกระสอบ อยู่สุวรรณภูมิ แม่น เฮาเซฟไว้นะ บ่ฮู้จักดอก คนเบิ่งอย่างหลายเลย เจ็ดคน เลี้ยงตั๊กแตนปลาตังก้า นี่ครับนี่ ตั๊กแตนบาปิก้า อันนี้คือหญ้าที่มันกินแล้วออกมา ถิ่ม แม่น เอาถิ่ม อันนี้คือหญ้าใหม่ๆ นี่ หญ้าใหม่ๆ เลี้ยงตั๊กแตนปลาตังก้า รายได้เสริมอยู่บ้าน เบิ่งมันหน่อย กิโลจักร้อย ฮู้บ่ ถ้าเป็นโตสดกิโลละ 400 ถ้าเป็นโตอย่างนี้เลย แต่ถ้าเป็นไข่ขีดละ 1,000 กิโลละ 10,000 เออ เสียงอีหยัง เสียงสังกะสีบ่ เสียงสังกะสี เมื่อตอนฝนตก ฝนสิตกตอนนี้ ฝนสิตก พุ้น พุ้น ไหลมาแล้วพุ้น พุ้น ฝนสิตกพุ้น เดี๋ยวดู อันนี้คือหยังนี่ ไข่มันบ่ ตอบ ตอบ ขี้ ขี้มัน อ๋อ ขี้มันออกมา แตน เอาไป ตอบไปที่ละกัน เอาไปเฮ็ดปุ๋ยได้บ่น้องก้าว เอาไปทำปุ๋ยได้ไหม เอาไปเฮ็ดปุ๋ย ได้อยู่ ได้ เอาไปใส่ต้นไม้ เอาให้ปลานิลกินเนาะ แม่น ปลานิล ปลาดุก เก็บเอาได้หรือยัง มันแนมมาใกล้ๆ ว่าแต่เม็ดเข้าเด้ เออ เม็ดเข้า มันเป็นเม็ด มันเป็นเข้าแบบเอามาตากกันนะ แรกนึกว่าไข่มันเป็นแบบนั้นไหนเนาะ นึกว่าไข่ ไข่มันก็แหลมๆ คล้ายๆ คือขี้นี่แหละ แต่มันสิน้อยกว่า อุ้ย แม่นอยู่ กับไข่มัน ก็เคยเห็นอยู่ตั๊กแตนไข่เวลากิน มันก็เป็นพวงน้อยๆ ตั๊กแตนขาดครึ่ง ขาดเบิด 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 เออ ตั๊กแตนปาลังกาอีหลีว่ะ บ่คือตั๊กแตนอยู่ในท่งไฮ่ท่งนานะ แบบ สิว่าปีกแดงก็บ่แม่น เขียวก็บ่แม่น ตัวผู้เป็นตัวเขียวอะ มันหนาเหลือง มันออกเหลืองๆ อ่อนๆ นะ แล้วก็สีแบบสีน้ำตาลนะ สีน้ำตาลมน เดี๋ยวไอ้พวกนี้มันบ่แบบประเภทกลายพันธุ์นะ กัดลวดกัดหยังอะ ตัวนี้สิเป็นพันธุ์ที่เขาเลี้ยงนะ ไปได้พันธุ์มาแต่ไสนี่ แถวๆ นี่บ่ มาแต่ไสแม่ แถวๆ นี่บ่ แม่น อยู่บ้านนี่บ่ ทับสวย มันทับสวย แสดงว่ามันกำลังออกไข่ชุดแรก แล้วก็รอได้ลูกของมัน รอบเพาะ ขาหัก ขยาย ขยายอีก ขยาย 10 ถึง 15 วัน แล้วแต่ เพิ่นบอกว่าถ้ามันตากแดด มันสิได้เพาะเร็วกว่า เอาอบแดดไว้ แม่น มันมักอยู่ในแดดอยู่แล้ว ฝนก็บ่มัก ผู้ใดหลงเข้ามาเบิ่งสองสามคนเนาะ โอ้ โทรศัพท์เล่นมันพังเบิดแล้ว มันพังเบิดแล้ว แจ้ง พังน้ำลายไอ้แก้ว มันถึงน้ำ กะละมังเอาไว้ใส่ทรายให้ตั๊กแตนไข่ ส่วนหญ้าก็เป็นอาหาร โอ้ จะมันเลี้ยงง่ายคัก เฮ็ดมุ้งซื่อๆ มุ้งลวดก็เอาดังเขียวก็ได้ ไปเบิ่งงัว ดังเขียวนอนหนา ฮะ เบิ่งงัว ไปติล่ะ ไปเบิ่งงัว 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 เอา แล้วเบิ่งหญ้าปลูกให้ตั๊กแตนนำ ไปดูงัวกันเถอะ เออ เบิ่งหญ้าปลูกให้ตั๊กแตนนี่ หญ้าปลูกกับหญ้าหวานนี่ นี่ไง หญ้าหวานให้ตั๊กแตนปาตังกาที่เราเลี้ยง แล้วก็มาดูพันธุ์วัว น่ารัก งัวตัวนั้น นี่ มันสวยข้างอ่ะ ปลูกให้ตั๊กแตน หญ้าใหญ่บ่ทัน ตั๊กแตนกินเก่งแฮง งัวพันธุ์อิหยัง จัก เอา สันฮู้จักชื่อพันธุ์งัว บ่ฮู้จักดอก มันสิ โอ้ย งัวงามบัดนี้ ฮะ งัวงามแฮง ทองคูณคำข้างแคลบ แม่นบ่น้องก้าว งัวงามแฮงบ่ งัวงาม ซื้อมาจักหมื่น ซื้อมา น่าจะ ลองนับนิ้วเบิ่ง 40,000 หรือเปล่า หนึ่ง สอง สาม สี่ หนึ่ง สอง สาม สี่ นั่นละ 40,000 ซื้อ 50,000 นี่แหละ ซื้อมาจักมื้อแล้ว ซื้อมา น่าจะสองสามมื้อ เฮ้ย น้อย มาให้จับนี่ สลับต่องไหนวะ มา เฮ้ย ไปเกี่ยวหญ้ามาให้งัว นาเบด อุ้ย งัวหน่อยมันจะได้ นี่มันถุยหยังนี่ เกลือแร่ เกลือแร่ แม่น เป็นรสชาติจะได้ ส้ม หวาน เค็ม ส้ม เอ้ย หวาน ทั้งส้ม เอาซิมเบิ่ง มันซิมบ่ได้ งัว ได้ คนก็ซิมได้ บ่ได้ ซิมเบิ่งสิ อย่ากิน ยายบอกว่ามันซิมบ่ได้ มันเป็นของสัตว์ ดมมึงเลย เนาะ ออกเค็มๆ ฮะ ดมมึงกินออกเค็มๆ นะ กิน กิน เขาสับกล่องข้างใดน้องเก่า เขาสับมากล่องหนาข้างใน คือบ่เห็นปุ่ม สับข้างใดวะ สลับมาใส่กล่องหนาไหม กล่องแล้ว เนื้อมันงัวกินหญ้า งัวกิน หม่องใดวะ คือบ่เห็นวะ นะคะ มาเบิ่งงัวนะครับเด้อพี่น้อง เบิ่งงัว งัวงาม ซื้อมาใหม่ ขยายพันธุ์ มันสิเซิงแล้ว